మా ఇంట్లో చేసేటువంటి బెండకాయ పులుసు ఎప్పుడు చేసినా సూపర్ హిట్ అండి. షడ్రసోపేతంగా ఉగాది పచ్చళ్ళ తిన్న కొద్దీ తినాలనిపించి ఎంత రుచిగా ఉంటుంది. దీనికోసం నూనె వేడి చేయండి. దీనిలో మెంతులు, ఆవాలు, జీలకర్ర, ఎండుమిర్చి ముక్కలు వేసి మెంతుల్ని రంగు మారనివ్వండి. రంగు మారిన మెంతుల్లో శనగపప్పు, మినపప్పు వేసి వేపండి. ఆ తర్వాత దంచిన వెల్లుల్లి, కరివేపాకు, ఇంగువ, పచ్చిమిర్చి చీలికలు, ఉల్లిపాయ తరుగు, రుచికి సరిపోను ఉప్పు వేసి ఉల్లిపాయల్ని మెత్తబడినివ్వండి. మెత్తబడినటువంటి ఉల్లిలో 300 గ్రాముల బెండకాయ ముక్కలు వేసి హై ఫ్లేమ్ మీద బెండ ముక్కల మీద కాస్త పొంగు వచ్చేంత వరకు వేపండి. ఆ తర్వాత కారం, పసుపు, పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండు నుంచి తీసినటువంటి 1/2 లీటర్ చింత పులుసు, బెల్లంగడ్డ, ఓ టీ స్పూన్ ధనియాల పొడి వేసి కలిపి 15 నిమిషాల పాటు లేదా బెండకాయ మెత్తబడేంత వరకు మీడియం ఫ్లేమ్ మీద మరిగించండి. దింపబోయే ముందు 2 టేబుల్ స్పూన్ల శనగపిండిలో కలిపినటువంటి నీరు, కాస్త కొత్తిమీర తరుగు వేసి కలిపి ఇంకొక 2 ఉడుకులు రానిచ్చి దింపేసుకుంటే మీ పులుసుకు తిరిగి ఉండదంతే.